이 집으로 들어온 지 벌써 6달이 지났다. 남편과 사별하고 서울을 정리해 내려온 곳. 텃밭은 작지만 채소 잘 자라고 뒤란엔 오래된 복숭아 나무 한 그루가 서 있었다. 처음엔 고즈넉해서 좋았다. 새벽마다 까치 울음에 깨고 읍내 장보러 나갔다 돌아오면 집 앞에 국 한 소 돌려진 냄비도 누군가 놔두곤 했다. 그저 다정한 마을이라 여겼다. 그런데 한 달 전부터 이상한 일이 시작됐다. 밤마다 마당에 복숭아가 하나씩 떨어졌다. 문제는 그 복숭아가 나무에 남은 새알 말고는 더 이상 열려 있지도 않는데 매일 아침이면 마당 한가운데 4번째 복숭아가 누워 있다는 거다. 첫날은 바람 때문이라 넘겼다. 둘째 날은 새가 물어다 놨겠지 싶었다. 셋째 날, 내 손등보다 큰 복숭아가 마치 일부러 여기 있다는 듯 놓여 있었다. 나는 그걸 슬쩍 씻어 먹었다. 잘 익었고 달았고 이상하리만치 향긋했다. 복숭아요? 그 집 나무에 열매가 그렇게 많지도 않던데. 이장님은 고개를 갸웃했다. 마을엔 복숭아 밭이 따로 없다. 그렇다고 시장에서 사온 걸 매일 몰래 마당에 놓는 사람도 없을 터. 혹시 밤에 누가 들어오는 건 아닐까요? 누가? 왜? 그날 밤 나는 일부러 마당 불을 꺼놓고 빵한 커튼 사이로 밖을 내다보았다. 12시 조금 넘은 시각. 어디선가 작은 발자국 소리. 사각사각. 그리고 툭. 뭔가 떨어지는 소리. 나는 문을 열고 조심스레 마당으로 나갔다. 어둠 속 복숭아 하나가 조심스레 놓여 있었다. 누군가는 복숭아를 떨어뜨린 게 아니었다. 살며시 올려놓고 간 것이다. 그날부터 나는 복숭아를 씻지도 않고 먹었다. 어쩐지 그 사람의 체온이 남아있는 것 같아서. 이상하게도 그 밤 이후 혼자가 아닌 것 같은 기분이 들었다. 그리고 그 복숭아를 먹을 때마다 묘하게 가슴 한쪽이 간질거렸다. 그 사람이 누구든 나는 그가 다시 오는 밤을 기다리기 시작했다. 그날 밤에도 어김없이 복숭아가 마당에 놓여 있었다. 전보다 더 크고 더 붉었다. 그리고 살짝 따뜻했다. 누군가 방금 전까지 손에 쥐고 있었던 온기. 나는 그것을 쥔 채 천천히 안방으로 들어왔다. 부엌에 불을 켜지 않고 식탁에 앉아 그 복숭아를 쳐다보았다. 껍질 한쪽이 벗겨져 있었고 그 틈으로 진한 과즙이 흘러내리고 있었다. 그 순간 내 입술에 침이 고였다. 배고파서가 아니라 이 복숭아가 어딘가 너무도 사람의 체온 같아서였다. 나는 조심스럽게 복숭아를 반으로 갈랐다. 탱글탱글한 살점 사이로 씨가 미끄러졌다. 그리고 그 단면에서 희미하게 남자의 향기 같은 게 풍겼다. 땀과 흙, 그리고 알 수 없는 묵은 그리움 같은 냄새. 나는 본능적으로 그 복숭아를 베어 물었다. 달았다. 아주 깊고 진하게 달았다. 입안 가득 복숭아가 퍼지며 마치 누군가가 나를 오래도록 기다렸다가 내 입술에 입을 맞추는 것 같은 착각이 들었다. 그날 밤 나는
스르륵 속옷을 벗고 샤워기로 몸을 적시며 이상하게 자꾸 그 복숭아의 결을 떠올렸다. 살갗에 닿는 따뜻한 물줄기, 뒷덜미에 흐르는 물, 그리고 내 손끝을 타고 내려가는 뻣뻣한 욕망. 나는 복숭아를 놓고 간 그가 나를 어떻게 쳐다봤을까? 자꾸만 상상하게 됐다. 다음 날, 나는 일부러 마당 평상 위에 하얀 손수건을 하나 펼쳐놓았다. 그 위에 복숭아 씨를 살짝 올려놨다. 봤다면 오늘도 와요. 그럼 나도 다 벗고 기다릴게요. 물론 나는 아무 말도 쓰지 않았지만 그 손수건 위에 올린 씨앗 하나면 그는 내 마음을 읽을 수 있을 거라 믿었다. 그날 밤 나는 복숭아 대신 그 남자의 채취가 묻은 수건 한 장을 받았다. 그리고 그 수건 안에 접힌 쪽지엔 이렇게 적혀 있었다. 당신이 씻는 물소리, 나는 늘 복숭아 향으로 들립니다. 그날 이후로 나는 물을 틀 때마다 귀를 세우게 되었다. 샤워기에서 쏟아지는 물소리, 그 너머 누군가의 발자국이 마당 흙 위를 스치는 소리. 그가 어디선가 듣고 있을 것만 같았다. 나는 일부러 창문을 열어두었다. 내 몸에서 흘러내리는 물소리가 밤 공기에 실려 그에게 닿길 바랐다. 며칠째 복숭아는 오지 않았다. 그 대신 마당 평상에 그 수건이 다시 놓여 있었다. 이젠 그에게도 나를 향한 망설임이 사라졌다는 뜻일까? 나는 수건을 펼쳤다. 그리고 안쪽에서 나온 건 나를 그린 듯한 연필 스케치 한 장. 묘하게 정확했다. 내 눈매, 내 어깨선, 그리고 내가 가장 신경 쓰지 않던 허리 뒤의 곡선까지. 나는 그림을 들고 천천히 웃었다. 그날 밤 나는 평상 위에 복숭아를 하나 올려놓았다. 그가 준 건 아니었지만 그에게 주고 싶었다. 이제는 나도 건넬 차례라는 듯이. 그리고 속옷을 입지 않은 채 헐렁한 잠옷 하나만 걸치고 마당불을 꺼놓은 채 그림자 속에 앉아 그를 기다렸다. 12시를 넘긴 시각. 담 너머 발소리가 들렸다. 그리고 내 앞에 한 남자의 그림자가 멈췄다. 나는 그를 향해 조용히 속삭였다. 이제는 떨어뜨리지 말고 직접 주세요. 그가 내 앞으로 걸어왔다. 그리고 복숭아를 손에 들었다. 이건 오늘은 내가 받은 겁니다. 나는 고개를 끄덕였다. 달빛 아래 우리는 아무 말도 없이 서로를 마주 보았다. 그의 손이 내 손등 위로 닿았을 때 나는 그 온도에 숨을 들이마셨다. 복숭아보다 더 따뜻했고 내 몸보다 더 조용했다. 그 밤 우리는 아무것도 하지 않았다. 그저 평상 위에서 서로의 숨결만 맞췄다. 하지만 그보다 더 깊은 연결은 이미 시작되고 있었다. 그날 이후로 나는 매일 밤 마당에 앉아 있었다. 그리고 그 남자는 복숭아를 들고 오지 않았다. 대신 자신을 직접 데리고 왔다. 이젠 어두운 담 너머로 몰래 들어오지도 않았다.
그는 대문을 열고 신발을 벗고 내 앞에 앉았다. 이제 나 좀 알려줄래요? 나는 조용히 물었다. 그는 말했다. 이 마을에 오래 있었어요. 다만 당신이 없을 땐 아무 의미 없었죠. 그는 내 남편이 병원에 있을 무렵 가끔 택배를 가져다 주던 읍내 배송 기사였다. 나는 그를 기억하지 못했지만 그는 늘 마당 너머로 나를 지켜봤다고 했다. 처음엔 그저 아픈 사람을 간호하는 당신이 너무 안쓰러워 보였어요. 그리고 혼자가 된 당신이 매일 국 끓이는 그 뒷모습이 너무 그리웠어요. 나는 아무 말 없이 그의 말을 들었다. 그리고 그날 밤 그는 말했다. 복숭아밭 옆 제 집에 한번 와줄 수 있을까요? 나는 따라갔다. 길가에 전등 하나 없는 외진 언덕배기, 작은 비닐하우스처럼 생긴 주택 하나. 문을 열자 은은한 복숭아 향이 스며 있었다. 당신이 먹었던 복숭아. 다 여기서 자란 거예요. 손으로 닦았어. 매일 밤 몰래 마당에 올려놓고 간 거예요. 나는 무심코 방 안을 둘러보다 한쪽 벽에서 내 얼굴이 가득한 스케치북을 발견했다. 수십 장의 나, 삶의 틈에 서서 지쳐있던 얼굴, 빗물에 젖은 날의 모습, 그리고 복숭아를 먹고 있을 때 살짝 젖어있던 내 입술의 그림. 이건 너무 죄송해요. 하지만 당신을 그리는 동안엔 숨을 쉴 수 있었어요. 그는 내 손을 조심스레 잡았다. 나는 이번엔 밀지 않았다. 손끝에서 체온이 번졌고 그 체온은 이마와 어깨 그리고 허리로 번져갔다. 작은 방 안, 복숭아 향이 퍼지는 그 공간에서 우린 천천히 서로에게 닿기 시작했다. 옷깃이 스치는 소리, 숨을 죽인 입맞춤, 그리고 달빛이 침대 막까지 따라 들어오는 동안 나는 처음으로 누군가의 품 안에 서서 울음을 삼켰다. 영숙이, 요새 어디 자주 가는 데라도 있나 봐. 이장님이 우스갯소리로 묻던 날, 나는 그 말 뒤에 묻어있는 눈치를 못 들은 척했다. 그날부터 마을에선 이상하게 내 복숭아 나무 얘기를 꺼내는 사람들이 늘었다. 혼자 산다더니 마당엔 복숭아 껍질이 매일 보인다네. 밤마다 불도 안 켜고 혼잣말처럼 웃는 소리가 들린다더라. 그들은 모르겠지. 그 웃음이 누군가의 손끝에 닿았을 때 참기 위해 쥐고 있던 숨이 터지며 흘러나온 거란 걸. 나는 며칠 동안 그를 찾지 않았다. 복숭아도 받지 않았고 그림도 보지 않았다. 하지만 밤만 되면 몸이 기억했다. 복숭아 향에 뒤섞인 그의 손바닥, 입김, 그리고 천천히 안으로 파고들던 온기. 며칠 후 나는 조용히 그의 집으로 다시 갔다. 그는 아무 말 없이 나를 안았다. 다 들리죠, 그쵸? 마을 사람들이 뭐라고 하는지. 그래도 전 멈추지 않을 거예요. 그들이 뭐라 하든 나는 당신이 여기 있어 줬으면 좋겠어요. 나는 고개를 숙이고 그의 목덜미에 얼굴을 묻었다. 눈물 한 줄기가 그의 등 위로 흘렀다.
나 괜찮은 여자일까? 이렇게 살아도 되는 걸까? 그는 대답하지 않았다. 대신 내 옷자락을 천천히 걷어 올렸다. 그날 밤 우리는 말없이 몸으로 서로를 확인했다. 그는 거칠지 않았고 나는 숨기지 않았다. 복숭아 향은 이번엔 방 안 가득이 아니라 내 몸에서 피어났다. 내 손은 그의 등에, 그의 어깨에, 그의 입술에 머물렀고 그의 눈은 내 눈동자 안에 오래 머물렀다. 그리고 우리는 말 대신 숨소리로 서로를 안았다. 5일장이 열리던 날, 나는 일부러 장터 구석 오래된 옷가게에 들어갔다. 머리도 묶지 않고, 마스크도 안 쓰고, 그냥 나로서 거기 서 있었다. 그런데 누군가 뒤에서 귓속말을 흘렸다. 혼자라더니 요샌 남자 그림자까지 끌고 다닌다더라. 나는 고개를 돌리지 않았다. 귀를 의심한 것도 아니었다. 익숙했다. 시골의 소문은 언제나 그랬다. 그날 밤 나는 그의 집으로 가지 않았다. 그 대신 그를 불렀다. 우리 집으로. 이젠 마당에 복숭아 두지 말아요. 직접 와요. 그리고 그냥 들어와요. 당신 있는 대로. 그는 조심스레 고개를 끄덕였다. 그리고 마당 평상에 앉아 자신의 이야기를 꺼냈다. 나 원래 이 마을 사람이 아니에요. 여기 내려온 지 이제 3년 됐어요. 서울에서 아내가 날 떠났어요. 병 들고 힘들어졌을 때. 그때 처음 복숭아를 심었어요. 땅을 파는 동안만이라도 내 생각을 멈출 수 있었거든요. 나는 그의 손을 잡았다. 그 손등엔 굳은 살이 박여 있었고 손톱 끝엔 흙이 끼어 있었다. 그쪽만 아픈 거 아니에요. 나도 지금껏 살아온 날들 중 웃었던 기억보다 참았던 밤이 더 많아요. 그는 내 눈을 가만히 들여다봤다. 그리고 내 손등에 입을 맞췄다. 그날 밤 나는 그에게 말했다. 당신 이 마을 떠날래요? 그는 눈을 떴다. 같이 다른 데로 가요. 복숭아 없는 마을로. 우리가 처음부터 다시 웃을 수 있는 대로. 그는 아무 말 없이 내 어깨에 이마를 기댔다. 그래요. 같이 떠나요. 짐은 많지 않았다. 한 사람은 짐이 없었고 한 사람은 버릴 게 많았다. 나는 옷 몇 벌, 남편 유골함 옆에 두었던 사진 한 장, 그리고 그가 그려준 내 스케치 몇 장을 작은 상자에 담았다. 이제 정말 떠나는 거야? 마당에 국화 화분을 안고 나오던 그가 물었다. 나는 고개를 끄덕였다. 이 마을은 우리를 품어주지 않았어요. 하지만 당신은 날 안아줬어요. 그는 말없이 웃었다. 그 웃음엔 30년 묵은 외로움이 사라져가는 흔적이 있었다. 그날 밤 우리는 마지막으로 내 집 평상에 나란히 앉아 복숭아 향이 없는 밤 공기를 들이켰다. 그리고 그는 조용히 말했다. 영숙 씨, 복숭아, 오늘도 있었어요. 나는 고개를 돌렸다. 무슨 말이에요? 이젠
나무에도 없고 우리도 안 뒀잖아요. 그가 손을 내밀었다. 그 손엔 따뜻한 복숭아 하나가 놓여 있었다. 누군가 오늘도 마당에 올려놓고 갔어요. 우리를 본 거예요. 나는 그 복숭아를 내려다봤다. 조금 상처가 난 복숭아. 그런데 익숙한 리본으로 감싸져 있었다. 그 리본, 나는 안다. 그의 전처가 입던 앞치마끈. 우린 달려나갔다. 그리고 마당 담 너머에 서 있는 한 여자를 마주쳤다. 긴 코트를 입고 머리를 질끈 묶은 채 그 여자는 조용히 말했다. 이제 왔어. 둘이 뭐가 되겠다는 거예요. 그는 그 자리에 얼어붙었다. 나는 조용히 그의 팔을 붙잡았다. 누구예요? 그는 아주 작게 말했다. 내 아내예요. 그 순간 내 안의 복숭아 향은 산산이 부서졌다. 그의 손은 떨렸고 나의 시선은 그 여자의 손에 들린 또 하나의 복숭아로 향했다. 이건 내 남편이 아니라 내 거야. 당신이 훔친 거예요. 그의 전처는 많은 말을 하지 않았다. 난 떠날 생각 없어. 이 사람, 내가 돌보던 사람이야. 나는 말없이 복숭아 하나를 들었다. 손바닥 위에 올려두고 천천히 말했다. 그럼 왜 이 복숭아를 내 마당에 올려놨어요? 그녀는 고개를 숙였다. 그 사람이 당신에게 가는 걸 막고 싶었어요. 그렇게라도 눈치채길 바랐죠. 그는 말이 없었다. 그 침묵이 더 깊은 배신처럼 느껴졌다. 다음 날 아침, 나는 이불을 정리하며 그가 자던 자리를 바라봤다. 그 자리는 비어 있었고 베개는 차갑지 않았다. 그는 이미 떠나 있었다. 현관문 앞엔 복숭아 한 개, 그리고 짧은 쪽지가 놓여 있었다. 당신은 나를 살게 했고, 나는 당신을 떠나는 게 마지막으로 할 수 있는 사랑이었어요. 몇 달이 흘렀다. 복숭아 나무는 여전히 내 마당에 서 있다. 올해도 새 알만 열렸고, 그 중 하나는 또다시 마당에 떨어졌다. 나는 이번엔 그 복숭아를 씻지 않았다. 그저 살며시 입술을 대고 한 입 베어 물었다. 달았고 무척 짰다. 마을 사람들은 여전히 수군거린다. 영숙이네 복숭아는 사람 하나 잡았다더라. 나는 웃는다. 맞다. 잡았다. 그리고 살게도 했다. 어느 봄날 다시 혼자가 된 내가 복숭아 나무 아래 평상에 앉아 있다. 바람이 살랑이고 누군가 골목을 지나며 묻는다. 언니, 왜 맨날 혼자 앉아 계세요? 나는 대답한다. 나 혼자 아니야. 여기 복숭아 향 안에 다 들어있어.